신사답게. 정동원 영탁 송가인의 조수민 윤정신 자우림 호요태 레전드 선배님들 무대로 새롭게 통합. 가요대재전 라인업이 공개가 됐습니다. 송가인 영탁까지 모두가 사랑받을 아티스트 우주 송동원 완료 사랑의 러브다이브 대잔치. 2022년의 마지막 날을 장식할 출연. 우리 영탁 씨를 볼 수 있어서 축하드립니다. 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.